灣話藝術媠閣好，國清解說兩句，我含你做參考。解說解說解文說字，好朋友，咱來研究台語足要緊。真濟老輩話若無糖，下輩少年家攏袂曉講。你像講爸阿姆嘛，較早農業時代，咧看新明星老禮拜的時陣，人咧跳牛犁陣，唱彼个牛犁歌，雙雙留香五柳屋，內底歌詞有的真藝術，內容真好呢。閣將編編出來，新團獎的得主陳學禮佮伊的牽手林秋雪所念的牛犁歌，雖然今日我無法度唱啦，但是咱來共聽歌詞，來共聽講手挽犁尾欲耕田，小妹做後，兄做前，風調雨順永不變，感謝上天獎神仙，田溝犁好欲落種，台灣寶島真光榮，文化發達好光景，萬事如意見太平。咱咧講陳學禮新團獎的得主，伊是南部佳里的人，14歲就開始學車鼓，落尾原來捌指導出名的藝術團體雲門舞集，這个藝術家按怎樣跳車鼓陣，毋知伊的牽手特別寫這版，表達做田人的辛苦佮心酸。頭拄仔咱聽著歌詞講，田溝犁好欲落種，閣來工課猶閣足濟呢。閣來歌詞煞落去講，手拖犁好踏過白，兄妹同心熬換家，農村進步應時勢，落種快速就出芽。小妹準備欲割草，犁兄換犁犁田溝，農民肥料配有夠，農家子弟定出頭。頭拄仔先唱田溝犁好，閣來這擺換唱落種快速就出芽。農村進步無毋對啦，毋過吼，人伊歌詞原來有講呢，都愛肥料配有夠，農村的子弟才會出頭。啊，咱嘛知，聽這个江湖藝人所唱的牛犁歌，往往攏咧共講好話，講祝賀的話。毋過這中間原來反映，反映台灣有一陣時代是有較犧牲農業，做田人排後尾，因為欲成就工業商業的進展。雖然人咧講士農工商論真無影啦，農民的心酸藏佇歌詞內底，肥料配有夠無？真濟老輩攏知。毋過今日咱來聽，聽這个牛犁歌，就是欲懷念，懷念台語的藝術，予真濟少年家毋通放袂記，都愛學會曉啦。